이걸로 할게요. 근데 여자분 사이즈는 이건데. 자주 열매를 생각했다. 생각하면 그리워지고 그리워지면 아팠다. 잊으려고 애를 쓰면 더 고통스러웠기 때문에 난 차라리 그리움에 내 마음을 맡겨버리기로 했다. 나는 열매를 사랑했었다. 부끄러워 볼이 빨개지던 너를 사랑했다. 작은 우산 속에서 하지 못했던 말들을 쉴 새 없이 하는 너를 사랑했다. 동그란 두 눈을 가진 너를 사랑했다. 나를 웃게 만드는 너를 사랑했다. 따뜻하게 바라봐주는 너를 사랑했다. 내 이름을 부르던 너를 사랑했다. 감정을 숨기지 못하는 너를 사랑했다. 상처받고 아프면서도 나를 끝까지 놓지 않으려던 너를 사랑했다. 허술한 점이 많은 너를 사랑했다. 흘겨보는 표정이 귀여운 너를 사랑했다. 사랑을 확인받고 싶어 했던 너를 사랑했다. 내가 힘들 때마다 곁에 있으려 했었던 너를 사랑했다. 나는 너를 사랑했다. 열매야, 오빠 안 보고 싶었어? 저, 그치. 내가 그리워한 것은 한 번도 내게 와주지 않았다. 만약 그리운 것이 내게 온다면 그건 현실이 아닐 것이다. 열매야, 오빠가 꿈꾸나 보다. 왜 이러니 진짜. 열매야, 근데 너무 보고 싶다. 이제 집에 가죠, 오빠.